ครอบครัว ปองลาภอุบล ซมซานจากกรุงเทพ กลับมาอยู่บ้านนอก ที่ไหนไม่ดีเท่าบ้านเราหรอกครับ เฮ็ดงานมื้อละหมื่นก็สู้เฮ็ดงานมื้อละ 140 หรอก 125 นี่เสียปะยาง จากมื้อละ 20,000 ซุมื้อนี่เหลือเดือนละ 1,000 โอ้ย เป็ดครับ เป็ดครับ เป็ด มันมีแฮงช่วงนี้เฮ็ด เพราะว่า กินเมาข่มขืนกันอันตรายกว่า อันนี้คนนี่ผม โอ้ เขมรครับ เพิ่นผ่านมาครับ มาขอข้าวกินนำครับ เพิ่นมาขอข้าวกินนะครับ ลาบเป็ดครับ นี่ห่อไส้ระเบิด ลาบเป็ดก็มีไส้ระเบิดครับนี่ ไส้ระเบิดก็เอิ้นไส้ระเบิดครับ บ้านผมเอิ้นไส้ระเบิด ใส่ว่าเอาขี้ออก กินหลาย ไส้ระเบิด กินหลายบ่ได้ กินหลายเฮ็ดโอบ่ได้ กินน้อย ๆ ห่วงแต่โอนี่เนาะ เว้าเล่น ลาบเป็ด โอ้ เทื่อเดียวก็มีเป็นเลทบ่ได้เทื่อ เดือนหนึ่งบ่ได้ว่าสองเทื่อ เอาเสียงลง เสียงลง จะไปถ่ายรถแล้ว ไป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  เอาเสียงลงหน่อยนึง ครับ มันจะเข้า เดี๋ยว เดี๋ยวมา เสียงนะครับเนี่ย มันไม่เห็นแล้ว ไม่มืด มืด มืด ไปดู ไปดู FC FC เรามากำลังมา FC รถแห่ครับ วันนี้ไปดูรถแห่ครับ FC กันกำลังมาทยอยมาเรื่อยๆ ครับ จะรุ่นเศร้าครับ จะรุ่นเศร้า มา เอาเสียงลงนิดนึง เสียงลงนิดนึง เสียงดังเกินไป เสียงหลายคนเบิ่งประมาณ 300,000 กว่า โอ้ มันเบิ่งอะไรเนี่ย โอ้โห เสียงลงอยู่พี่ เสียงลงอยู่พี่ เสียงลง เสียงก่อน โอ้ครับ เทคโนโลยีมันครับ สำเร็จแล้ว คุณทดลองว่า ปรับเสียงลง ปรับเสียงลง โอ้ย ให้เทคโนโลยี โอ้ ใส่รหัสไปพร้อม โอ้ มันก็จวดเลยล่ะ เดี๋ยวนะครับ แป๊บหนึ่งครับ แป๊บหนึ่งครับ เอาเสียงลงนิดนึง ไม่ใช่ครับ ไม่ใช่ครับ เดี๋ยวครับ อีกแป๊บหนึ่งครับ มันกำลังงงอยู่ครับ กำลังงงอยู่ กำลังเข้าโปรแกรมบ่ทันได้อยู่ครับ มือใหม่ครับ มือใหม่ มือใหม่ครับ รถขนมันมาเป็นรถแห่ครับ จากรถขนมันกลายเป็นรถแห่ครับ มาเห็นรถแห่แล้วครับ มันก็บ่ทันสับสนอยู่ครับ กำลังสับสนอยู่ครับ เสียวัน เสียรถมันนะครับ รถมันขาย คนเฮาต้องเปลี่ยนแปลงชีวิต อยาก มา โอ้ โปรแกรมมาแล้วครับ โปรแกรมมาแล้ว อ๋อ เสียงลงเพิ่นเสียง เออ ครับ มันลงนะครับ อันนี้ เสียงนุ่มแล้วครับ อันนี้ โอ้ มันเหมือนนะครับเนาะ อันนี้ โอ้ บ่ได้หรอกเนี่ย โอ้ โอ้ ออกไปทางไหนดี เมื่อในวันนี้อ้ายบ่มีเจ้า หัวใจเรา มืดครับ มืด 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 เนี่ยกำลังสำเร็จครับ ลาบเป็ด ลาบเป็ดครับ รถแห่ครับ นี่โปรโมเตอร์ครับ โปรโมเตอร์ โปรโมเตอร์เพิ่น โปรโมเตอร์ ครับ ครับ ออกหนังสือพิมพ์อยู่ 2 กิโล เพิ่นออกหนังสือพิมพ์ 2 กิโลครับ ทั้งสีรถครับผม มีหน่อยออกหน่อยครับ มีหลายออกหลาย ตามยุคตามสมัยครับ นี่เสียจรุ่นเศร้าครับ จรุ่นเศร้า สนใจติดต่อเลยนะครับเด้อ อันนี้เพิ่นย่างมาขอข้าวกินครับ ออกพรรษา ออกพรรษา อันเพิ่นนี่ เจอกันครับ เพิ่นนี่บ่มีหยังหรอกครับ นี่เพิ่นมาขอข้าวกิน ครับ นะครับ เดี๋ยวโฆษณาหลายครับ ปรุงแล้วครับ ปรุงแล้วมาเนี่ย ใส่หยังครับลูกพี่ครับ ใส่หยังแน่เนี่ย ออกในอยู่ปาก โอ้ ปรุงอย่างไรครับ ใส่กระเทียมดองไปแล้วครับ กระเทียมดอง บ่หวาน บ่หวาน บ่เป็นเบาหวานก็สิเป็นหยังมื้อนี้ เบา เบา โอ้ พริก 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 พริกครับ พริก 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 แม่ครัว แม่ครัว มันต้องมีคู่มือเด้ ใส่นู่น ปาดดากเลย ปาดดาก ใส่ทุกบีบบักนาวใส่ถ้วยไปถามพ่อ โอ้ยครับ ใส่บักนาวครับ เราต้องเบิ่ง อันนี้ของแท้ครับ ของแท้ก่อน ของแท้ นี่ไง จากปองลาบอุบลครับ ปองลาบอุบล ส่งจากจรัญ จรัญ จรัญสนิทวงศ์ 35 ครับ แยกไฟฉาย ตอนนี้มาอยู่อุบลราชธานีครับผม บ่ต้องไปจรัญครับ อยู่อุบลก็มีกินคือกัน ปองลาบอุบล งัวเพิ่นออกลูก เพิ่นเลยฉลอง งัวออกลูกครับ งัวออกลูก เอางัวก็บ่ได้กินดอก แม่นกินเบิด โอ้ ใส่พริกก็บ่ครับ อ่ะ อันยังอีกครับ อันยังอีก เดี๋ยวใส่พริกให้ซะก่อน โอ้ ผมต้องเบิ่งเป็นวิธีการเด้อนี่ ว่ามันอัดไว้หยังไงนี่ ว่าจะเบิ่งไงนี่ ว่าจะเฮ็ดได้นี่ เดี๋ยวเรามา ครับผม แถวบ้านผม ผู้หญิงเขาเฮ็ดกับข้าวครับ มีแต่ผัวครับเฮ็ดครับผม ผู้หญิงเฮ็ดกับข้าวบ่เป็นครับ บ้านผมครับ นี่ก็เฮ็ดบ่เป็นครับนี่ เพิ่นเป็นแต่นางรำครับ เพราะว่าปองลาบอุบลครับ จากจรัญ 35 ครับ ผงขาว ผงขาว มาอยู่อุบลราชธานีแล้วครับ ใส่ผงนัวนิดนึงครับ ใส่หลายก็ได้อยู่ครับ แต่มันก็แซ่บคือเก่านะครับ ใส่หลายแซ่บหลาย ใส่หลายแซ่บหลาย ใส่หน่อยก็แซ่บหน่อยครับ ทิพรสครับ ตามยุคตามสมัยครับ ปลาแท้ครับ เจ้าของแท้ของปลอม คุณว่าแท้ของก็แท้ครับ โอ้ สุดยอด สุดยอดครับ แม่ออกก็หลายอยู่เด้อครับ แม่ออกสามคนหมดครับ แต่ว่าเฮ็ดบ่เป็นครับ นี่ปองลาบอุบลครับ ซื้อโตมาจากกรุงเทพฯพุ้นครับนี่ จรัญ 35 เอาสิเบิ่งเร็ว ๆ เอาผักบ่ทันใส่คือสิทิ่มไว้แท้ ตำรวจ เด็ดผักกัน เอาขั่วใส่แล้วบ่ ขั่วใส่ทีหลัง สู้จะอีกเนี่ย เดี๋ยวผมสิซิมมึงนะครับอันนี้ ป๊าด อีบ่อีแม่ เพิ่นใส่ผักกู แซ่บ มันจะไปแซ่บครับ แซ่บ แซ่บครับ แซ่บ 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 มันหยังเนี่ย มันทอดบ่ บ่ มันนะ ฮะ ทอดหนังบ่ มันทอดกระเทียมบ่ ครับ เยี่ยม แซ่บครับ แซ่บ อ่ะ ใส่ส้ม โอ้ นี่ อันนี้แม่ผมครับ ไปทุกงานครับ ขอของฟรีครับ แม่ผมไปตลอดครับ คนอาจจะม่วน เอาตับให้นะ ไปให้พ่อใหญ่กัน เออ คนดีกว่า เราบ่มาเพื่อ เอาเขาเบิ่งแล้วมากินน้ำ บ่มา เรา ไกล มันไกล แล้วเป็นคุณละ เอากระมวลแล้วเราจะฟ้อน มาที่ไหนไปส่งไหน อีพ่อจะว่าไม่ผุนมาสิล่ะ เลยเราไปส่ง ว่าแต่เราบ่มีลูกเขยแค่นี้ ค่ะกิน ไม่ หัวหมูเขาได้หรอ หัวหมู เย็นแล้วไป มันค่อยลวก ใส่นี่ในปาก ต้มโดนมันบ่ได้เด้ ฮะ จะใส่ต้มเบิดปะ ไม่หยังหอมผิด ยังมันนี่ โอ๊ต ดากมันบ่ ดาก ค่อยเบิ่ง แซ่บบ่ เอา เจ๊บักนาวเจ้าพอแล้วบ่เนี่ย เพราะว่าตาใดบักนาวหน่อยหนึ่งสิแซ่บเลย บีบเอาบักนาวกินไปสามหน่วย ฮะ สามเพียงโลด ให้เราไปบีบเอง อ๋อ แล้วก็มักสม เอาถิ่มไป เราจะไปบีบเอง อย่าไปหาบักนาวอีก ถิ่มไปในหั้นแล้ว บ่ต้องบีบ บ่ต้องบีบ ถิ่มไป บ่ต้องเอาไปฝากผู้เฒ่าครับ กินดีอยู่ดี อย่าลืมพ่ออย่าลืมแม่ คนเฮาจะเจริญรุ่งเรืองครับ นี่ อันนี้เขาบ่ใส่นี่ เขาบ่ใส่นี่ นี่ ยัง ใบอันนี้ ใบอันนี้นี่ ฮะ มันบ่ครบสูตรเด้ พอไปนำนั่น เพิ่นข้าวเพิ่นอยากห้อย เอา กินดากเลย เอาใส่ถุงไป ใส่ถุงไป กินดากเป็ดครับ อันนี้ก็กินดากเป็ด ยังกับแก้วยังเนาะไปเนาะ แก้วยังนี่เนาะ โอ้ย เจ้าบอกผู้เดียวนะเว้ย คุณแม่ เอาเลยคุณแม่ คุณแม่ ของฟรีเขากินเหรอครับ ครับคุณแม่ ของฟรี ไปหากินของฟรีเขาสิวะ อู้ ลาบเป็ดครับ อย่างไรครับเนี่ย ใช่เหรอ บอกกี่ไก่ ใช่เหรอ เป็ดมัน 5 กิโลป่ะเนี่ย โอ้ เต็มกะละมังเลยครับ ลองงัวน้อยออกลูกครับ อีสานบ้านเฮาครับ โอ้ย เวียกหาแต่แนวกิน พี่น้องมากินครับ เอา เจ้รถแห่เด้อครับเนี่ย เจ้รถแห่นี่ รถแห่ มื้อใด มื้ออื่นบ่ โอ้ แต่เลือดครับอันนี้ เลือดลวกบ่ครับนี่ ลวกบ่ครับเลือดเนี่ย ลวก ลวก หรือเลือดสดครับ เลือดลวก ลวกคือบ่ แซ่บ ลวก แซ่บ โอ้ย สุดยอดครับ สุดยอด แดงยิ่งขึ้นเลยครับ เอาเป็นตกเล็กเลยครับเนี่ย โอ้ย เป็นตกเล็กเลยครับ เขาแตกแดกดับครับ ในงานนี่ครับ ตำมีหอม หอม หอม เออ หอม หอมเลยครับ สีหอม ผักชีหอมพร้อม ผักชีหอม สะระแหน่ใส่พร้อมบ่ นะ สูตรไผกับสูตรไผครับ สูตรไผสูตรมันครับ แซ่บแล้วครับนี่ แซ่บอีหลี แซ่บแล้วครับ แซ่บแล้วครับ พ่อครัวว่าแซ่บครับนี่ครับนี่ แซ่บอีหลีแล้ว บ้องลาบอุบลครับ ตั้งตัวมาจากจรัญ 35 ครับ โอ้ย เมื่อกี้แดด มาอยู่อุบลราชธานีบ้านเฮาครับผม ป้า หามเสียงออกไปเลย ตัดผมทั้งหมด เอาไปให้ม่วนอันเด็กน้อย นั่น จานอะไรล่ะ จานซ้อน เขาครับ บ่ได้กินง่ายหรอกครับ นึ่งเขาอยู่ครับ ลาบเป็ดนั่นแล้วล่ะครับ แซ่บแล้ว พอแห้งแล้ว แต่ว่าเขาวันศุกร์นี่จักสิจังหวะจังไหนล่ะ จังไหนก็ต้องขาเขาก่อนแล้ว เขาสิแซ่บเลย ขาเขาครับ นึ่งเขา อันนี้ก็บ่มีหยังหรอกครับ อันนี้เพิ่นผ่านมาขอกินข้าวนำซื่อๆดอกเพิ่นนี่ เพิ่นมาขอกินข้าวนำครับผม ขอกินข้าวนำ ขอกินนี่นำนี่ เพิ่นมาขอกินข้าวกินหยังนำนะครับ คนบ้านอีสานบ้านเฮานะครับเนาะ นี่ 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 นี่ครับผม มันก็มีหลายอย่างครับ มีอันหัวหมูครับผม หน้ากากหนึ่งครับผม หน้ากากหนึ่งนะ ชิมเบิ่งกันนะครับมึง นี่ครับผม เจ้าครับ ผมเฮ็ดเองครับ ผมเฮ็ดเอง สูตรพิเศษ จักแซ่บบ่แซ่บครับ หายอยู่ครับ กินหยังก็แซ่บครับ ปัจจุบันเนาะครับ ครับ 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 ครับผม นี่ฮอดอันนี้ครับเนี่ย เออ หยังก่อนเนี่ย ทอดใบมะกรูดครับ ทอดใบมะกรูด ลาบเป็ดต้องทอดใบมะกรูดครับ มีใบบักมี่นี่ครับ คนนี้ครับ ขนาดใบมะกรูดยังแซ่บส่ำนี่ ใบบักมี่แซ่บส่ำไหนครับ เนี่ยครับผม บ่ต้องกินลาบเป็ดก็ได้ครับ กินแต่ใบมะกรูดครับ พออยู่ครับ แซ่บครับ ใบมะกรูด ของเขาดีอีหลีครับ ครับ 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 แม่ลูกอ่อนก็มีครับ แม่ลูกอ่อนก็มี อันมันแม่ลูกอ่อนแซ่บคือแซ่บเพิ่นล่ะครับ ไลฟ์สดบ่เลย อ๋อ ไลฟ์สดบ่ โอ้ย โอ้โห โอ้โห มันก็บ่ปิดไปนั่นน่ะ โอ้โห โอ้โห ลาบเป็ดไหม ปิด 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 ปิดลาบเป็ดไปได้ไหมล่ะ มันสิเหยได้ มันสิแซ่บน่ะ ฮะ ก็ยังฝาหม้อมีอยู่ บ่มีหยังครับ ตอนนี้ครับ ถ่าข้าวอย่างเดียวครับผม คนพร้อม อาหารพร้อมครับ ข้าวบ่พร้อม ใส่กันค่ะ ผมบ่ยังไม่สาบโล่งเด้ ยืนเฝ้าก็ได้ สาบบ่ จะบ่ยืนเฝ้ามัน ฝาบ่มีบ่ ฝาหม้อ บ่ฮู้จัก มันเมือเฮา ฝาหม้อก็ได้ตัวนี่ ฝาหม้อเยอะแยะนี่ นี่ฝาหม้อเยอะแยะนี่ มันสิล้างออก ห่อไว้ดี ปันบ่ใส่จักเทื่อเด้อ มันบ่ใส่ นี่ครับ ปิดหม้อเลยครับ เอามาเลย เอาตอนออก ก็อยู่ครับ ปิดไปครับ แมงสาบสิลงครับ มันจะเป็นแนวอื่น อันก็ยืนเฝ้าอยู่นี่ก็ดีกันนั่นแหละ เฝ้านี่เนาะ ถามหน้าบ้านเขาเนี่ย ไปเลย สิเฝ้าดอก อ้วน อ้วนเว้ย โอ้ย นี่อ้วนเลยครับเนี่ย ไม่กินมันก็อ้วนเนี่ย นี่กินยังไงก็ผอม โอ้ ครับเนี่ย ร้องโง่หน่อย เอาลูกให้คักเลยครับผม อ๋อ พี่น้องหลายครับ มื้อนี้ครับ พี่น้องหลายครับ เห็นพี่น้องมากินหลายๆครับ โอ้ย ม่วนม่วนเที่ยวครับผม พวกนี้มีหยังครับ พวกนี้มีแต่คนมาขอข้าว มาขอกินข้าวครับผม เพิ่นย่างผ่านมาครับผม แซ่บแต่บ่ซื้อ แซ่บบ่ครับ แซ่บบ่ แซ่บบ่ แซ่บแต่บ่ซื้อ โอ้ โอ้ ลาบเป็ดเลือดๆเลย ร้อยเลือด ร้อยเลือดครับ ร้อยเลือด หมูก็มี โอ้ ไม่อยากกินหมูเด้อครับ คนก็หลายครับ คนก็หลาย โอ้ย หลายวงครับมื้อนี้ เด็กน้อยก็กินหมูกระทะครับมื้อนี้ ฉลองงัวน้อยออกลูกครับผม เด็กน้อยหลายครับ แซ่บบ่ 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 ลาบบ่ใส่เลือดครับ ลาบบ่ใส่เลือด ลาบบ่ใส่เลือดนะนี่ นี่ลาบ นี่เลือดครับ เลือด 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 โอ้ แต่ว่าเสี่ยนี่เสนอหน้าทุกงานเลยครับนี่ มาทุกงานเลยครับ มาทุกคลิป มีทุกคลิปครับผม เสี่ยเพิ่นเป็นโปรโมเตอร์ใหญ่ครับ ปะยางประมาณแปดงานครับ มีปะยางอยู่แปดงาน พี่น้องมาโฮมกันครับ แซ่บๆครับ แซ่บๆครับ แซ่บๆ